台語字真趣味，鄉親啊，今仔日來講這字箍，一箍兩箍的箍，目箍紅紅的箍，四箍連轉的箍，抑閣有花箍、茶箍、豆箍、桶箍、番薯箍、頭毛箍仔、畫圓箍仔，攏是這字箍。啊，若華語的孤家寡人，台語講一箍溜溜，伊無娶某一箍溜溜，抑毋過是活甲真自在，一人食飽，全家攏飽。閣來，華語的身材高大，台語會使講大箍八。你莫看伊大箍八，伊就是泰山的體格，阿婆仔的身體好看頭爾爾。箍大箍呆，有一條囡仔歌，大箍呆炒韭菜，燒燒一碗來，冷冷阮無愛。箍豬跤箍，點仔膠黏著跤，叫阿爸買豬跤，豬跤箍仔滾爛爛，枵鬼囡仔流喙瀾。抑閣有一句俗語，冬至烏較肥咧豬跤箍。每一年冬至前後是烏魚上肥膣、上好食的時陣，食烏魚當著時。今仔日的台語字，咱講箍，實在真趣味。